ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో రెండవ రోజు అందరికీ స్వాగతం. రెండవ అధ్యాయం నాలుగవ భాగం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ రెండవ అధ్యాయం చూస్తున్నాము. మరి ఆత్మతత్వం చూసాము, ఆ తర్వాత బుద్ధియోగం అంటే కర్మయోగంలో మొదటి పార్ట్ కూడా చూసాము. నిన్న 50th శ్లోక దగ్గర అదంతా చెప్పిన తర్వాత భగవంతుడు ఏం చెప్పారు అంటే, మరి చివరి ఈ బుద్ధియోగం వివరించిన తర్వాత జయాపజయాల్లో ఎవరైతే ఆసక్తిని వదిలిపెట్టి సమబుద్ధితో నీ విద్యుక్త ధర్మాన్ని నిర్వహించు. సో మనం ఈ విషయం గురించి చిన్న డిస్కషన్ కూడా క్లాస్ అయ్యాక చేసుకున్నాం. మరి జయాపజయాల మీద ఇంట్రెస్ట్ లేకపోతే ఇంకా మనం పని ఎలా సరిగ్గా చేయగలము అని. సో జయాపజయాల మీద ఇంట్రెస్ట్తోనే చేయాలని కాదు, మన యొక్క బాధ్యతగా మనం అది స్వీకరించి చేయడం. బాధ్యత అంటే ఏమిటి? దాన్ని సక్రమంగా నిర్వర్తించడమే బాధ్యతను ధర్మవంతంగా నిర్వహించడం అంటే అర్థం. విద్యుక్త ధర్మాన్ని నిర్వహింపడం అంటే మన రెస్పాన్సిబిలిటీని కరెక్ట్గా నిర్వహించడం. సో అది అక్కడ ఇంపార్టెంట్. అంతేగాని ఇది చేస్తే అది వస్తుంది అంటూ దానికోసం ఎదురు చూస్తూ దాని మీదే దృష్టితో కాదు, నీ బాధ్యత అనుకుని నువ్వు దాన్ని కరెక్ట్గా చెయ్యి. కరెక్ట్గా చేయాలనుకోవడంలో తప్పు లేదు, ఎందుకంటే ఎలాగోలా చేద్దాం అనుకోవడం అసలు తప్పు. కాబట్టి అది కరెక్ట్గా చెయ్యాలనే చెయ్యాలి. ఎందుకు? అలా చేయడం బాధ్యత కాబట్టి. సో కరెక్ట్గా మన బాధ్యతను చేసి తర్వాత ఏదొచ్చినా మన పనిని మన శక్తి మేరకు కరెక్ట్గా నిర్వహించి తరువాత ఇక ఏది జరిగినా మనం సమత్వంతో ఉండగలగాలి. అంతేగాని సమత్వం అన్నారని ముందే మనం ఏదైనా పర్వాలేదులే, ఫెయిల్ అయినా సక్సెస్ అయినా అందుకని ఎలాగోలా చేసేసి పని ఫినిష్ చేసేద్దాం, ఏదైనా ఒకటే కదా అనే సమత్వం ఉండాలంటున్నారుగా అనుకుంటే అది కరెక్ట్ కాదు. ఎందుకంటే అప్పుడు నువ్వు నీ డ్యూటీని నువ్వు సక్రమంగా చేయని వాడి కింద అవుతావు. అందుకని నీ బాధ్యతను నువ్వు విజయవంతంగా నీ పని పూర్తవ్వాలనే నువ్వు చెయ్యాలి. ఆ తర్వాత అది విజయవంతం అవ్వచ్చు, అవ్వకపోవచ్చు. అయినా అవ్వకపోయినా నీ డ్యూటీ నువ్వు చేసావు, ఇక ఆ తర్వాత జరిగేదేదో జరిగింది అనే సమత్వంతో ఉండాలి. అలాంటి సమభావమే యోగము. కానీ మనం నార్మల్గా ఏం చేస్తుంటాం, డ్యూటీ ఎందుకు సరిగ్గా చేస్తాం? వస్తే మనకు లాభం వస్తే బాగుంటుంది, అందరూ పొగుడుతారు, ఈ పని బాగా మనం చేస్తే మన అందరూ సన్మానిస్తారు, ఇంత గొప్పగా చేసావు అంత గొప్పగా చేసావని పొగడ్తలు వస్తాయి అనుకుంటాం, అనుకుని చేయాలనుకుంటాం. కానీ మన ఆ భావాలు వదిలిపెట్టి మనకి ఏదో గొప్ప కోసము లేదా మన లాభం కోసము అనుకోకుండా ఇది నా బాధ్యత అనే మెంటాలిటీని అలవర్చుకుని తర్వాత నిజంగా వాళ్ళు పొగిడినా లేదంటే వాళ్ళు క్రిటిసైజ్ చేసినా మనం ఫీల్ అవ్వకుండా సమత్వంతో ఉండగలిగినప్పుడు అది యోగము. ఆ సమత్వ భావం అప్పుడు వచ్చే సమత్వ భావం. అంతేగాని పని చేయడానికి ఏదైనా ఓటే కాబట్టి పని సరిగ్గా చేయకుండా ఉందామంటే అది సమత్వం అనిపించుకోదు. సో అక్కడ ఆ థింకింగ్ మనకి ఎంతో అలవాటైపోయింది. ఏమిటంటే రిజల్ట్ కోసమే చేస్తున్నాం, రిజల్ట్ రాకముందు నుంచి, పని ప్రారంభించక ముందు నుంచి ఆ రిజల్ట్ మీదే ఉంటుంది మనకి మైండ్. అది కాదు, ఇది నా బాధ్యత, మనం ఈ రకంగా
చెయ్యటం విజయవంతంగా చేయడానికి ముందు ప్రయత్నించాలి. తర్వాత ఏది జరిగినా సమత్వంతో ఉండాలి అని భగవంతుడు ఇక్కడ చక్కగా క్లియర్‌గా చెప్పారు. జయాపజయాల్లో ఈ ఆసక్తిని వదులు. సమబుద్ధితో నీ విద్యుక్త ధర్మాన్ని నిర్వహించు. విద్యుక్త ధర్మం అంటేనే అది కరెక్ట్‌గా చెయ్యి నీ డ్యూటీ అని. ఎలా పడితే అలా చేయడం అని కాదు. కరెక్ట్‌గా చెయ్యి. అలాంటి సమభావమే యోగము. సో, అది వేరే యోగాలు అక్కర్లేదు. ఈ కర్మయోగం ప్రకారం మన రెస్పాన్సిబిలిటీని మనం సక్రమంగా నిర్వర్తించి, ఏది జరిగినా తర్వాత మనం రియాక్ట్ అవ్వకుండా ఉండగలిగితే అదే యోగం అని భగవంతుడు చాలా క్లియర్‌గా ఇక్కడ సింపుల్‌గా యోగా అంటే ఏమిటి అనేది ప్రతిరోజు మనం చేసే ప్రతి పనిలో మనం ఆ యోగా స్థితికి ఎలా సాధన చేయొచ్చో చెప్పారు. తర్వాత ఏం చెప్పారు? భక్తి యోగంతో హీన కర్మల్ని దూరం చేసి, ఆ భావనతో భగవంతుణ్ణి శరణు వేడు. అది నెక్స్ట్ పాయింట్ ఏమిటంటే, ఈ భక్తి భావంతో నువ్వు పనులు చేస్తూ ఈ సమత్వ భావంతో భగవంతుణ్ణి శరణు వేడు. అంటే ఏది జరిగినా భగవంతుడా నా డ్యూటీ నేను చేశాను. నువ్వు ఇచ్చిన డ్యూటీని సక్రమంగా చేయడానికి నా శాయశక్తులా ప్రయత్నించి చేశాను. తర్వాత ఏది జరిగినా ఇక నీ ఇష్టం అని మనం వదిలిపెట్టగలగటమే శరణాగతి తత్వం. ఏదొచ్చినా భగవత్ ప్రసాదం అనుకుని స్వీకరించగలగటమే శరణాగతి తత్వం. లాభమైనా, నష్టమైనా. లాభం వచ్చినప్పుడు ఓ భగవంతుడా ఎంత నాకెంత సహాయం చేశావు అని పొంగిపోతాం. అది గూడా తక్కువ. నష్టం వచ్చినప్పుడే ఎక్కువ కంప్లెయింట్ చేస్తుంటాం. ఇదేమిటి భగవంతుడు ఇంత కష్టపడి పని చేస్తే ఇలా చేశావేంటి అంటూ ఉంటాం. సో, అలా కాకుండా ఏదెలా ఉన్నా అది భగవత్ ప్రసాదమే అనే సమత్వాన్ని శరణాగత తత్వం అంటే యాక్సెప్టెన్స్. ఏది చేసినా మనం నీ ఇష్టం అని ఆయన యొక్క ఇష్టానికి వదిలేయడం అన్నమాట. భగవంతుడి యొక్క నిర్ణయానికి వదిలివేయడం. సో ఆ శరణాగత తత్వాన్ని పెంచుకో. కర్మ ఫలాలను అనుభవించాలనుకునేవారు లోభులు అంటున్నారు. సో, ఆ కర్మ ఫలాలన్నీ మనమే అనుభవించాలనుకోవటం లోభత్వం అంటున్నారు. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాద్ యోగాయ యుజ్యస్వ యోగః కర్మసు కౌశలం. ఇది కూడా నేను చూసాను. సో, ఇలాంటి భక్తి యోగంలో ఎవరైతే నియుక్తులైతే అవుతారో ఈ జన్మలోనే వాళ్ళు శుభ, అశుభ ఫలితాల నుంచి ముక్తులవుతారు. నిన్న చెప్పుకున్నాం. ఇదేమిటి శుభ ఫలితం నుంచి గూడా బయటపడటం ఎందుకు? శుభ ఫలితాన్ని అనుభవించొచ్చు గాని. అనుభవిస్తే అనుభవించొచ్చు. ఏ స్వర్గలోక ప్రాప్తో ఏదో వస్తుంది. వెళ్తాము. ఆ పుణ్యం కరిగిపోయాక మళ్ళీ రావాల్సొస్తుంది. సో, శుభ, అశుభ రెండిటి నుంచి విముక్తులమయ్యాము అంటే ఇంక మనకి మళ్ళీ ఈ జనన మరణ చక్రం నుంచి విముక్తి వచ్చినట్లు లెక్క. కాబట్టి కర్మ అందలి నేర్పి అయినటువంటి ఆయోగం కోసం ప్రయత్నించు. కర్మలన్నిట్లోకి మరి ఫైనల్‌గా కావలసినది ఏంటి అంటే ఆయోగం గాబట్టి దానికోసం ట్రై చెయ్యి. ఏది? ఈ జన్మలోనే శుభ, అశుభాల నుంచి విముక్తుడవడానికి ట్రై చెయ్యి అంటున్నారు. సో, ఆ కర్మ ఫలితాలను అనుభవించాలి అనుకుంటే లోభులవుతారు. ఈ భక్ ఈ జన్మలోనే శుభ, అశుభ ఫలితాలన్నిటి నుంచి ఈ రకమైన మార్గంలో ఉండి శరణాగత తత్వంతో ఉండి, సమత్వంతో ఉంటే ఈ జన్మలోనే అన్ని శుభాశుభ అశుభాలు అన్ని ఫలితాల నుంచి విముక్తులవుతారు. కాబట్టి అలాంటి యోగం కోసం ట్రై చెయ్యి అని చెప్పి చెప్తున్నారు. సో, భగవంతుడిని శరణు పొంది మరి జన్మల నుంచి మనకు కలిగే ఈ కర్మలు, వాటి ఫలితాలు, వాటి శృంఖలాల నుంచి విముక్తి పొందటమే మరి మన యొక్క హ్మ్. మన యొక్క గమ్యం. కాబట్టి ఆ ముక్తినొందమని భగవద్గీత ఇక్కడ బోధిస్తోంది. కాబట్టి కర్మఫలాలను శుద్ధి చేసే విధానం ఏమిటి అంటే, ఆ భక్తి భావనతో కర్మ చేయండి అని అర్జునుడికి ఇక్కడ చెప్పారు. సో, భక్తి భావం అంటే శరణాగత తత్వం. శరణాగత తత్వం అంటే ఏదొచ్చినా భగవత్ ప్రసాదమే అని స్వీకరించగలిగే సమత్వం. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః జన్మబంధ వినిర్ముక్తాః పదం గచ్చంత్యనామయం. సో, కర్మజం ఈ కామ్య కర్మల వల్ల కలిగే బుద్ధియుక్త ఈ భక్తి సేవలో నియుక్తులై హి తప్పనిసరిగా ఫలితాన్ని త్యక్త్వ వదిలిపెట్టి మనీషిణః అంటే మహాత్ములు అని అర్థం. మనిషి అంటే మామూలు మనిషి. మనీషి అంటే మహాత్ముడు, గొప్ప ఋషులు లేదా భక్తులు అంటున్నారు. జన్మబంధ వినిర్ముక్త వాళ్ళు జనన మరణ చక్రాలని బంధాల నుంచి విముక్తులై పదం ఆ స్థితిని గచ్చంత్య పొందారు. అనామయం అంటే దుఃఖరహితమైన స్థితిని
పొందారు అంటున్నారు. సో ఈ రకంగా ఈ భక్తి, సో ఓవరాల్గా మీనింగ్ ఏమిటి అంటే, ఈ రకంగా ఇలాంటి యోగంలో నియుక్తులై మహర్షులు భక్తితో అన్నమాట. ఇది భక్తి తత్వం. ఏది కర్మయోగం, బుద్ధి యోగం అంటేనేమో సమత్వంతో ఉండటం. సరే, ఇప్పుడు ఇక్కడ శరణాగత తత్వంతో నువ్వు వదిలిపెట్టు అని అన్నప్పుడు అది భక్తితో అన్నమాట. భక్తితో వాళ్ళు ఏదైనా భగవంతుడి నిర్ణయం అనుకుని వదిలిపెడతారు. సో ఆ భక్తి భావంతో, సో ఇలాంటి భక్తి భావంలో ఉండి మహర్షులు, భక్తులు ఈ ఈ జగత్తులో కర్మఫలాల నుంచి వాళ్ళని వాళ్ళు విముక్తుల్ని చేసుకున్నారు. ఆ విధంగా వాళ్ళు జనన మరణ చక్రం నుంచి విడుదల పొంది చివరికి భగవద్ధామాన్ని చేరుకుని దుఃఖరాహిత్య స్థితిని పొందారు అని చెప్పి చెప్తున్నారు. సో మనం ముక్త జీవులంతా అలా దుఃఖరాహిత్య స్థానానికి వెళ్తున్నారు, ముక్తి వచ్చిన వాళ్ళు. ఇదే విషయం భాగవతంలో ఏం చెప్పారంటే, సమాశ్రితాయే పద పల్లవ ప్లవం మహాత్పదం పుణ్య యశో మురారే. ఇది 10th క్యాంటో 14th చాప్టర్ 58th శ్లోక. 10th క్యాంటో అంటే అంతే మరి కృష్ణ అవతారం. కృష్ణ బుక్ అంతా కూడా దశమ స్కందం అన్నమాట. భవాంబుధిర్వత్సపదం పరం పదం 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 యద్విపదాం నతేషాం. సో ఈ విశ్వానికి శరణ్యుడు, ముక్తినిచ్చేవాడు అయిన ముకుందుడిగా ప్రసిద్ధి నొందిన శ్రీకృష్ణ భగవానుణ్ణి, ఆయన పాదపద్మ నౌకని ఆశ్రయించిన వాడు, వాడికి ఎవరైతే ఆయన పాదపద్మాలను ఆశ్రయిస్తారో వారికి సంసార సాగరం దూడ పాదముద్ర యందలి జలమే కాగలదు. అంటే దూడ పాదాల దగ్గర ఉన్న జలం కూడా అంత పవిత్రం అన్నమాట. వైకుంఠం లేదా దుఃఖరాహిత్యమైన దుఃఖం లేని స్థలం అయిన పరమపదమే ఆ భక్తుడికి గమ్యస్థానం, కానీ అడుగడుగున అపాయాలు కలిగిన అన్యస్థానం కాదు. సో నిజమైన శరణాగత తత్వం ఉన్న భక్తుడికి ఆయన పాదపద్మాలు ఆశ్రయించిన వాడు ఇక వైకుంఠము దుఃఖరహితమైన పరమపదమే ఆ భక్తుడికి వస్తుంది. అంతేగాని ఇలా అపాయాలతో కూడిన వేరే లోకాలు వాళ్లకు ప్రాప్తం అవ్వవు. వాళ్ళకి దుఃఖరాహిత్యమైన భగవంతుడి పరమపదం లభిస్తుంది అంటున్నారు. ఎవరైతే శరణాగత తత్వంతో భగవంతుడి యొక్క పాదపద్మాలను ఆశ్రయించారు. సో మరి భౌతిక జగం అపాయాలు తో కూడుకున్నది అంటున్నారు కదా. అడగడుగున అపాయం, దుఃఖభూయిష్ట స్థానం. ఎవరు కూడా అజ్ఞాన వశంలో మనం అనుకోం, ఇదేదో చాలా సుఖంగా ఉన్నాం ఈ భూప్రపంచంలో అనుకుంటున్నాం, రకరకాల సుఖాలు ఉన్నాయి, ఇవన్నీ అనుభవించాలి అనుకుంటున్నాం. కానీ అది మరి అపాయకరమైనవని మనం గుర్తించడంలా. అలాంటి అజ్ఞానం వల్లే మరి బుద్ధిహీనులు సకామ కర్మల ద్వారా వాళ్ళ స్థితిని చక్కబరుచుకోవాలని ప్రయత్నిస్తారు. ఏది కొంచెం పుణ్యకార్యాలు చేస్తే మనకి మంచి జరుగుతుంది, ధనం లభిస్తుంది, పెద్ద ఇల్లు వస్తుంది, కష్టాలు తీరుతాయి, ఏదో ఇలా అనుకుంటూ ఉంటారు. కానీ అలాంటి కర్మఫలాలు ఏదో మనకి సంతోషం ఇస్తాయి అనుకుంటాం ఈ సుఖాలు. కానీ ఎక్కడున్నా కూడా ఈ విశ్వంలో దుఃఖం లేకపోవడం అనేది ఉండదు. ఏదో ఒక దానికోసం వరి ఉంటూనే ఉంటుంది. ఆ సంగతి మనం రియలైజ్ అవ్వక ఇంకా ఏదో వస్తే సుఖపడతాం, ఇంకా ఏదో వస్తే సుఖపడతాం అనుకుంటూ ఉంటాం. కాబట్టి ఈ జన్మ మృత్యు జరా వ్యాధులు, ఈ దుఃఖాలు ఈ విశ్వం అంతట్లో కూడా ఉన్నాయి. కానీ ఎవరైతే భగవంతుడి భక్తుడిగా వాళ్ళ నిజస్థితిని అర్థం చేసుకుంటారో, భగవంతుడి స్థితిని తెలుసుకుని వాళ్ళ ఆయన భక్తిలో నియుక్తులవుతారు. తత్ఫలితంగా వాళ్ళు దుఃఖమయ జీవితం గాని, కాలము మరియు మృత్యువుల ప్రభావం గాని లేని వైకుంఠ లోకాల్లో ప్రవేశించటానికి అర్హులవుతున్నారు. సో భగవంతుడి యొక్క తన యొక్క నిత్యస్థితిని తెలుసుకుని ఇదంతా కూడా టెంపరరీ అని రియలైజ్ అయ్యి భగవంతుణ్ణి భక్తి సేవలో నియుక్తులైనప్పుడు వైకుంఠలోక ప్రాప్తికి అర్హులవుతారు అని ఇక్కడ మనకు అర్థమవుతుంది. నిజానికి నిజస్థితి తెలుసుకోవడం అంటే ఏమిటి? భగవానుని ఉదాత్తము మరియు ఉన్నతమైన స్థితి తెలుసుకోవడమే అని అర్థం. మన నిజస్థితి అంటే భగవంతుడి ఉన్నత స్థితిని అర్థం చేసుకోవడమే మన నిజస్థితి. జీవుడి స్థితి భగవంతుడి స్థితి సమానమైనవి కాదు అని చెప్తున్నారనమాట.
సేవయే మన నిజ స్థితి అని అర్థం చేసుకున్నవాడు భగవంతుడి సేవలో ఉండి శీఘ్రమే వైకుంఠ లోకం పొందడానికి అర్హుడవుతున్నాడు. భగవంతుడికి కొనర్చే సేవ కర్మయోగము. సులభ వాక్యాల్లో చెప్పాలి అంటే అదే కృష్ణ భక్తి అని అంటున్నారు. సో ఏది చేసినా మనం భగవంతుడికి చేస్తున్నాం అని కూడా అనే ఫీలింగ్ కూడా ఉండాలి. యదా తే మోహకలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శ్రుతస్య చ. యదా ఎప్పుడు తే నీ యొక్క మోహకలిలం అంటే మోహారణ్యాన్ని బుద్ధి అంటే మంచి దివ్యమైనటువంటి బుద్ధి వ్యతితరిష్యతి అతిక్రమిస్తుందో తదా అప్పుడు గంతాసి పొందినవాడు అవుతావు. నిర్వేదం అంటే వేదం లేనితనం అంటే దుఃఖం లేనితనం, విరక్తి అంటే దేని మీద ఈ భౌతిక ప్రపంచం మీద ఉన్న మోహం పోయిన వాళ్ళు అవుతారు. విరక్తి అంటే మనం ఏదో బ్యాడ్ వర్డ్ అదేదో తప్పు మీనింగ్ లో తీసుకుంటాం. అంటే అన్నిటి మీద వీళ్ళకి విరక్తి వచ్చింది, పాపం ఏది తినలేదు, లైఫ్ అంటేనే ఏదో విరక్తి వచ్చింది అనుకుంటాం. ఆ విరక్తి అనేది ఏమిటి అంటే ఆధ్యాత్మిక జీవితం మీద ఉన్నటువంటి దృష్టి. మామూలు ఈ భౌతిక ప్రపంచం దృష్టి నుంచి మరల్చుకుని వాళ్ళ ఆధ్యాత్మిక వైపు తిరిగేసరికి మరి మనలాగా ఇంకా ఈ భౌతిక ప్రపంచంతో అటాచ్మెంట్ ఉన్న వాళ్ళని చూసి పాపం వీళ్ళు ఏదో విరక్తిలో ఉన్నారు, ఏది కూడా తీసుకోవడం లేదు అని మనం వాళ్ళని చూసి జాలి పడతాం. వాళ్ళు మనల్ని చూసి జాలి పడాలి. సో మనం ఇంకా ఈ మెటీరియల్ అటాచ్మెంట్ తో ఉన్నందుకు. సో ఆ నిర్వేదం ఆ విరక్తిని శ్రోతవ్యస్య అంటే వినవలసిన దాని పట్ల, శృతస్య వినిన దాని పట్ల కూడా విరక్తిని ప్రదర్శిస్తారు అని అర్థం. సో ఓవరాల్ గా మీనింగ్ ఏమిటి అంటే ఎప్పుడైతే నీ బుద్ధి ఈ దట్టమైనటువంటి మోహారణ్యాన్ని దాటుతుందో, ఏమిటి ఆ దట్టమైన మోహారణ్యం? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఈ దట్టమైన మోహారణ్యాన్ని దాటుతుందో అప్పుడు నువ్వు వినిన దాని పట్ల గాని, వినవలసిన దాని పట్ల గాని విరక్తి కలిగిన వాడు అవుతావు. ఎప్పుడైతే ఈ మోహం అనేది వదిలిపోతుందో మరి మనకప్పుడు ఏదైనా నువ్వు విన్నదాని నువ్వు ఆల్రెడీ విన్న విషయం అయినా, వినబోయే విషయమైనా దేని పట్ల కూడా నీకు ఇంట్రెస్ట్ లేదు. ఏ విషయాన్ని వినాలని నీకు ఇంట్రెస్ట్ లేదు. ఎందుకు? నువ్వు ఇదంతా ఈ మోహం నుంచి బయటపడ్డావు కాబట్టి, ఈ దట్టమైన మోహారణ్యం నుంచి. ఏమిటి ఆ దట్టమైన మోహారణ్యం అంటే అర్థం ఏమిటి? ఎవరైనా మరి చెప్పగలుగుతారా? హ్యాండ్ అయినా రేస్ చేయొచ్చు, లేదంటే హరే కృష్ణ ప్రభుజీ. నాగేంద్ర ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు. సో అటెండెన్స్ దయచేసి అందరు క్లిక్ చేయండి. దట్టమైన మోహారణ్యం అంటున్నారు. ఏమిటా దట్టమైన మోహారణ్యం? మాతాజీ హరే కృష్ణ ప్రభుజీ చెప్పండి. భౌతిక సుఖాల మీద, వాటి మీద, మన భౌతిక ప్రపంచంలో ఉండే సుఖాల మీద, వాటి పరిణామాల మీద మనము వాటి నుంచి బయటపడ్డారు మోహారణ్యం అనుకుంటున్నాం మాతాజీ. కరెక్ట్, కరెక్ట్ ప్రభుజీ, వెరీ గుడ్. ఈ భౌతిక ప్రపంచపు వ్యామోహాలు అవే మనల్ని మరి ఈ మాయలో పడేస్తున్నాయి, ఈ రాగద్వేషాలు. సో ఈ రాగద్వేషాలు అని మనం 2 టర్మ్స్ లో అన్నిటినీ కూడా అందులో పెట్టేయచ్చు, అన్ని కేటగిరీస్. రాగం అంటే మనకి ఇష్టమైన వ్యక్తులు, ఇష్టమైన వస్తువులు, అన్నిటి మీద మనకి రాగము, ఆసక్తి. అయిష్టమైన వ్యక్తులు, అయిష్టమైన వస్తువులు అన్నిటి మీద ద్వేషం. ద్వేషం అంటే ఎంతో హేట్రెడ్ లేకపోయినా ఇష్టం లేదు అనే మాట మనకు ఉంటూ ఉంటుంది. సో దానిలో డిగ్రీస్ ఉండొచ్చు. కొంచెం ఇష్టం లేనితనం, ఎక్కువ ఇష్టం లేనితనం, ఇంకా ఎక్కువగా ద్వేషించే దాకా కూడా వెళ్ళవచ్చు. బట్ ఏదేమైనా అవన్నీ కూడా ఆ రాగద్వేష కేటగిరీస్లోకి వస్తాయి. ఎప్పుడైతే ఇవన్నీ వదిలిపెట్టి మనకి ఇష్టాలు లేవు, అయిష్టాలు లేవు, అంతా ఒకటే, అందరూ ఒక్కటే, వినాల్సింది లేదు, వినిన దాని మీద లేదు, వినబోయే దాని మీద కూడా ఇంట్రెస్ట్ లేదని చెప్తున్నారు కదా. ఆ స్థితి ఎప్పుడు వస్తుంది అంటే ఈ మోహాన్ని దాటినప్పుడు. మనకు ఇదంతా కూడా టెంపరరీ, ఈ కనిపించేదంతా కూడా అని ఎప్పుడైతే మనం రియలైజ్ అవుతామో అప్పుడు మనకి దేని పట్ల కూడా ఆ ఇంట్రెస్ట్ అనేది, ఇక్కడ కనిపించేది అంతా కూడా
రియల్ కాదు, దిస్ ఇస్ నాట్ రియల్ అనేది మాయ అనేది ఎప్పుడైతే తెలుసుకుంటామో, ఈ మోహం నుంచి బయటపడి ఈ మాయ నుంచి బయటపడ్డప్పుడు దేని మీద కూడా ఇంట్రెస్ట్ ఉండదు అని ఇక్కడ చెప్తున్నారు. సో ఇక్కడ మాధవేంద్రపురి ఆయన చైతన్య మహాప్రభు గురు తనీన. సో భగవద్భక్తి ఆయనకు సేవ చేయడం ద్వారా వేదాలలో కర్మల యొక్క వైరాగ్యాన్ని పొందిన భక్తులు చాలా మంది ఉన్నారు. ఎగ్జాంపుల్స్ ఎవరంటే, ఎగ్జాంపుల్స్ ఎన్నో ఉన్నాయి. కృష్ణుడి గురించి, భగవంతుడితో వాళ్ళకున్న సంబంధం గురించి మనిషి ఎప్పుడైతే వాస్తవంగా తెలుసుకుంటాడో, అనుభవజ్ఞుడైన బ్రాహ్మణుడైనప్పటికీ అతడు సర్వ విధాలైన కామ్య కర్మల ఎడ విరక్తుడగును. సో ఎలాంటి వాళ్ళైనా సరే ఎప్పుడైతే భగవంతుడితో మనకున్న సంబంధాన్ని మనం తెలుసుకోగలుగుతామో అప్పుడు, అంటే దాని అర్థం ఏమిటి, ఆ యోగాలో స్థిరపడ్డప్పుడే భగవంతుడికి మనకి ఉన్న సంబంధం, ఆ కాంటాక్ట్ పెట్టుకుంటేనే అర్థం అవుతుంది. యోగా అంటే కాంటాక్ట్ అన్నారు విత్ గాడ్. ఏమిటి ఆ యోగా? ఏదైనా నువ్వు సమస్థితిలో ఉండే, అంటే నీ రాగద్వేషాలను అణుచుకుంటున్నప్పుడు నువ్వు భగవంతుడి యొక్క కనెక్షన్లోకి వెళ్ళగలుగుతావు. నువ్వు సమత్వాన్ని సంపాదించినప్పుడు ఆ కనెక్షన్కి అర్హుడు అవుతావు. అదే యోగం అని ఇందాక చెప్పారు కదా ఆ శ్లోకంలో. ఎప్పుడైతే నువ్వు ఆసక్తిని వదిలి నీ విద్యుక్త ధర్మాన్ని నిర్వహిస్తావో అదే యోగం, ఆ సమత్వ భావమే యోగం. ఆ తర్వాత ఇంకొంచెం ఏం చెప్పారు, భగవంతుణ్ణి శరణు వేడితే అది భక్తి యోగం. భగవంతుణ్ణి శరణు వేడి ఏదైనా సరే ఆయన ప్రసాదం అనుకుంటూ అన్నారు. అది సేమ్ థింగ్, బట్ విత్ భక్తితో నువ్వు అలా సమత్వంతో ఉంటున్నావు, ఆయన ప్రసాదం అనుకుంటూ సమత్వంతో ఉంటున్నావు. సో అది భక్తి యోగం. సో అలా అలాంటి సంబంధం పెట్టుకోగలిగిన వాడు భగవంతుడితో, ఆ యోగా కనెక్షన్, అతను సర్వ విధాల కామ్య కర్మల పట్ల విరక్తుడు అవుతాడు. పరమ భక్తుడైనటువంటి మాధవేంద్రపురి ఈ రకంగా చెప్పారట ఏమని, సంధ్యావందన భద్రమస్తు భవతో భో స్నాన తుభ్యం నమో భో దేవా హితరశ్చ తర్పణ విధౌ నాహం క్షమ్యతాం యత్ర క్వాపి నిషద్వయాదవా కులోత్తమస్య కంసద్విషః స్మారం స్మారమఘం హరామి తదలం మన్యేకి మన్యేన మే. సో సంధ్యావందనం చేస్తూ, సంధ్యావందనమా నీకు భద్రమగుగాక, ఓ స్నానమా నీకు నేను నమస్కారాలు ఇస్తున్నాను. ఆయన సంధ్యావందనం స్నానం చేస్తూ చెప్పుకున్నారనమాట ఈ ప్రేయర్ని. దేవతలారా, పితృదేవతలారా, మీకు వందనాలు అర్పించలేని నా ఆసక్తతకు నన్ను మన్నించండి. ఇప్పుడు నేను ఎక్కడ నిలిచి ఉన్నా కూడా కంసారి అయిన యదుకులోత్తముడు శ్రీకృష్ణుని తలుచుకుంటూ సర్వపాప బంధాల నుంచి విముక్తుణ్ణి కాగలను. ఇదే నాకు చాలని నేను భావిస్తున్నాను. సో వాళ్ళందరికీ పితృదేవతలకు సంధ్యావందనాలు చేస్తూ చెప్తున్నారు దేవతలకు, మీకు వందనాలు అర్పించలేని ఆసక్తికి నన్ను క్షమించండి. నేను ఎక్కడున్నా సరే ఆ శ్రీకృష్ణుని తలుచుకుంటూ అన్ని పాప బంధాల నుంచి విముక్తుణ్ణి కాగలను. ఇదే నాకు చాలు అని నేను భావిస్తున్నాను. కాబట్టి త్రిసంధ్యలలో వివిధ స్థుతులు చేయడం, తెల్లవారుజామున స్నానం చేయడం, పితృదేవతలకు వందనాలు ఇవ్వడం, ఇలాంటి వేదాలు చెప్పిన కర్మలు, పద్ధతులు ప్రారంభ దశలో ఉన్న భక్తులందరికీ అది తప్పనిసరి. కానీ ఎవరైతే ఈ భక్తి భావనలో బాగా తీవ్రంగా నియుక్తులై ఉంటారో, వాళ్ళు పూర్ణత్వాన్ని సాధించి ఆ కారణంగా ఇక వాళ్ళు ఇలాంటి విధులన్నిటి పట్ల అవి కూడా వాళ్ళకి వైరాగ్యమే. ఎందుకంటే వాళ్ళు ఎప్పుడూ ఆ భక్తిలో మునిగి ఉన్నారు కాబట్టి ఇక వాళ్ళు ఇలాంటి విధానాలు, వేద విధానాలు కూడా వాళ్ళు దాని పట్ల కూడా వైరాగ్యాన్ని పొందుతారు. అందుకే ఆయన అలా ప్రార్థించారు, మన్నించండి, నేను ఇప్పుడు ఆ భగవంతుని తలుచుకుంటూ సర్వపాప బంధాల నుంచి విముక్తుణ్ణి అవుతున్నాను అని చెప్పారనమాట. కాబట్టి అలాంటి యజ్ఞాలు అవి ఆ స్థితికి వచ్చిన వాళ్ళు చేయాల్సిన అవసరం లేదు అంటున్నారనమాట. శాస్త్రాల్లో చెప్పిన తపస్సులు, యజ్ఞాలు చేయాల్సిన అవసరం భక్తి ద్వారా ఆ స్థితికి వెళ్ళిన వాడికి అక్కర్లేదు. అంటే కంప్లీట్ విరక్తి, దేని మీద రాగద్వేషాలను కంప్లీట్ గా వదులుకోగలిగిన వాడు. దీనికి విరుద్ధంగా వేద ప్రయోజనం శ్రీకృష్ణుని చేరడమే అనే విషయం తెలియక కేవలం వేదపరమైన కర్మలు చేస్తూ ఎవరైతే ఉంటారో వాళ్ళు టైం వేస్ట్ చేసినట్లే. ఇప్పుడు వేదాలు కూడా చివరికి ఏం చెప్తున్నాయి, భగవంతుడి దగ్గరికి వెళ్ళడమే మన డ్యూటీ అని చెప్తున్నాయి, మన యొక్క గమ్యం అని.
కానీ అవన్నీ పట్టించుకోకుండా మధ్యలో ఏదో ఇది చేస్తే పుణ్యం అది చేస్తే పుణ్యం అనే విధానాలు చూసి వాటి దగ్గర స్టక్ అయిపోయినప్పుడు ఇక మనకి టైం వేస్టే అని అంటున్నారు. ఎందుకంటే ఆ పుణ్యాలు చేసుకుంటూ కూర్చుంటూ స్వర్గంకి వెళ్ళి పుణ్యం జరగగానే మళ్ళీ వచ్చి మళ్ళీ వెళ్ళి మళ్ళీ సో ఇక్కడే ఉంటున్నాం మన యొక్క గమ్యం చేరడంలా. కాబట్టి అది కూడా టైం వేస్టే. కృష్ణ భక్తిలో ఉన్న వాళ్ళు శబ్ద బ్రహ్మము లేదా వేదోపనిషత్తులను అతిశయిస్తున్నారు అని చెప్తున్నారు. శృతి విప్రతిపన్నా తే యదా స్థాస్యతి నిశ్చల సమాధివచల బుద్ధి తదా యోగమవాప్స్యసి. శృతి అంటే వేదాల్లో చెప్పబడిన ఈ శృతులు అనే వేదాల్లో ఉన్నాయి కొన్ని. సో విప్రతిపన్న కామ్యకర్మలచే ప్రభావితం కానిది నీ యొక్క యదా ఎప్పుడు స్థాస్యతి ఉంటుందో నిశ్చల చంచలత్వం లేకుండా సమాధిలో లేదా భక్తి భావంలో అచల అంటే స్థిరమైనది. చలం అంటే అస్థిరమైనది కదిలేది, అచల అంటే కదలనిది అంటే స్థిరమైనది. బుద్ధి తదా అప్పుడు యోగం ఆత్మానుభూతిని అవాప్స్యసి పొందగలుగుతారు. అంటే అర్థం ఏమిటంటే ఎప్పుడు నీ మనసు వేదాల మధురవాక్కులతో కలత చెందకుండా ఆత్మానుభూతి అనే సమాధిలో ఎప్పుడైతే నీ మనసు స్థితం అవుతుందో అప్పుడు నువ్వు దివ్య చైతన్యం పొందిన వాడివి అవుతావు. సో ఈ వేదాలు మధురవాక్కులు ఏం చెప్తే ఇలా చేస్తే మీకు పుణ్యం, అలా చేస్తే మీకు పుణ్యం అని చెప్తే మనం వాటన్నిటికీ వేదాలు చెప్తున్నంత ఎంతో భక్తితో అబ్బా వేదమే పుణ్యం అంటోంది, ఈ సుఖాలు ఆ సుఖాలు ఈ దేవతలు ఆ దేవతలు ఇస్తారని ఏదో చేస్తూ ఉంటాం కొన్ని మధ్యలో. అవి ఆ మధుర వాక్కులకి మనం కలత చెందకుండా అంటే మనం ఎఫెక్ట్ అవ్వకుండా ఆత్మానుభూతి మార్గంలోనే మనం ఉంటూ సమాధిలో అలా స్థితం అవ్వగలిగినప్పుడు మనం దివ్య చైతన్యం ఉన్న వాళ్ళం అవుతాం. సో మధ్యలో వేదాలు ఈ రకంగా ఇది చేస్తే ఇది పుణ్యం అంటే మనం డిస్ట్రాక్ట్ అయిపోయి అటు వెళ్ళిపోయి ఆ పుణ్యం తెచ్చుకుందాం అనుకుంటూ ఎవరైతే అలా డిస్ట్రాక్ట్ అవ్వకుండా వాళ్ళ సమాధి స్థితిలోనే వాళ్ళు స్థితులై ఉంటారో వాళ్ళు మరి ఆ దివ్య చైతన్యాన్ని పొందుతారు అని చెప్తున్నారు. సో ఇప్పుడు ఒక సమాధి మగ్నులం అయ్యామని అనడం అతని కృష్ణ భక్తి భావాన్ని సంపూర్ణంగా అనుభూతి చేసుకున్నాడు అని అనడమే. సమాధి అంటే భక్తి భావంలో బాగా నిమగ్నుడయ్యాడు అని చెప్తున్నారు. సో సమాధిలో నిమగ్నమైన వాడు బ్రహ్మం, పరమాత్మ, భగవాన్ అనే తత్వాల అనుభూతిని తెలుసుకుని ఉంటాడు. సో మనిషి భగవంతుడు నిత్యదాసుడు, కృష్ణ భక్తి భావనలో కర్మలను అనుసరించటమే నిజమైన ధర్మం అని తెలుసుకోవడమే ఆత్మానుభవంలో పూర్ణత్వ స్థితి. సో భగవంతుడు నిత్యదాసులం మనం, ఈ భక్తి భావంతో మనం పని చేయడమే మన యొక్క నిజ ధర్మం అని చెప్పి అదే అది రియలైజ్ అవ్వటమే ఆత్మానుభూతిలో పూర్ణత్వ స్థితి. సో ఎప్పుడైతే మనం భక్తి భావంతో భగవంతుడి కోసం అన్నట్లుగా కర్మలు చేసినప్పుడు అదే ఆత్మానుభూతికి పూర్ణ స్థితి అంటున్నారు. సమత్వంతో ఉంటూ ఏది వచ్చినా సరే. సో నిజమైన భక్తుడు మరి వేదాల యొక్క ఈ పుష్పిత వాక్యాలతో అంటే అది ఇది పుణ్యం అనే మాటలతో కలత చెందడు. కాబట్టి అంతేకాకుండా స్వర్గం పొందడానికి కోసం ఏయో కొన్ని యోగాలు యాగాలు చేయాలంటారని అవన్నీ చేస్తూ కూర్చోడు. భక్తి భావంతో మనిషి భగవంతుడితో ప్రత్యక్షంగా అన్యోన్య సంబంధాన్ని పొందగలడు. కాబట్టి భగవంతుడి ఆదేశాలను అలాంటి దివ్య స్థితిలోనే మనం గ్రహించవచ్చు. ఆ భక్తి భావం ఉన్న స్థితిలోనే అలాంటి కర్మల ద్వారా అతడు తప్పకుండా ఫలితాన్ని పొంది చివరికి అవసరమైన చరమ జ్ఞానాన్ని పొందుతాడు ఆ భక్తి భావంతో. కాబట్టి దానికోసం మనిషి భగవంతుణ్ణి లేదా ఆయన ప్రతినిధి అయిన గురువుని వాళ్ళ ఆదేశాలు మాత్రమే నిర్వహించవలసి ఉంటుంది. సో ఇదంతా భగవంతుడు చక్కగా వివరించిన తర్వాత అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ స్థిత ప్రజ్ఞస్య కా భాష సమాధిస్తస్య కేశవ స్థితధీ కిం ప్రభాషేత కిమాసీత వ్రజేత కిం. స్థిత ప్రజ్ఞస్సులు కా అంటే వాళ్ళ యొక్క భాష ఎలాంటిది, కా ఏమిటి, సమాధి స్తస్య అంటే సమాధిలో ఉన్నవాడికి కేశవ, సమాధిలో ఉన్న ఈ స్థిత ప్రజ్ఞుడి యొక్క భాష ఎలాంటిది అంటున్నారు. స్థితధీ కిం ప్రభాషేత అంటే ఇందులో స్థితుడై ఉన్నవాడు స్థిరంగా ఏది పలుకుతాడు, ప్రభాషేత అంటే పలకడం,
ఇందులో స్థితుడై ఈ సమాధి స్థితిలో ఉన్నవాడు ఏం మాట్లాడతాడు? కిమాసీత, ఎలా ఉంటాడు? కిం ఆసీత, కిం అంటే ఏ విధంగా, ఆసీత ఉంటాడు. వ్రజేత నడుస్తాడు, ఎలా ఉంటాడు, ఎలా నడుస్తాడు. కిం అని అంటే ఎలాగు అంటే ఎలా ఉంటాడు, ఇలాంటి సమాధి స్థితిలో ఉన్నవాడు ఎలా ఉంటాడు, ఎలా నడుస్తాడు అంటే ఎలా ప్రవర్తిస్తాడు అని అడుగుతున్నాడు. సో అర్జునుడు ఏమంటున్నాడు, కృష్ణ ఈ సమాధి మగ్నమైన చైతన్యం గల వాళ్ళ లక్షణాలు ఏమిటి, అతడు ఏ విధంగా మాట్లాడతాడు, అతని భాష ఏమిటి, అసలు అతను ఎట్లా కూర్చుంటాడు, ఎట్లా నడుస్తాడు, అన్నీ మనకు వచ్చినట్లే అర్జునుడికి కూడా డౌట్స్ వచ్చాయి. ఎందుకు, సమాధి స్థితి గురించి చెప్పారు కదా, అటువంటి సమాధి స్థితి ఉన్నప్పుడు ఇక నువ్వు పూర్ణత్వాన్ని పొందుతావు ఈ భక్తి భావంతో అన్నప్పుడు వెంటనే ఆ సమాధిలో ఉన్న వాళ్ళ లక్షణాలు ఏమిటి అంటున్నాడు. సో నేను ఏ విధంగా, సమాధిలో ఎవరైనా ఉంటారు, వాళ్ళని చూసి ఎలా తెలుసుకోవాలి, వాళ్ళ లక్షణాలు ఏంటి, వాళ్ళు ఏ రకంగా మాట్లాడతారు, వాళ్ళ భాష ఏమిటి, వాళ్ళు ఎలా కూర్చుంటారు, ఎలా నడుస్తారు అని ఇవన్నీ అర్జునుడు అడుగుతున్నాడు అనమాట. ఎందుకంటే మనిషికి ప్రత్యేక స్థితి ఆ అనుసరించి కొన్ని లక్షణాలు ఉన్నట్లు భక్తిలో ఉన్నవాడు కూడా తన యొక్క ప్రత్యేక నైజానికి తగినటువంటి మాట, నడక, ఆలోచన, భావనాడులు కలిగి ఉంటాడు. ధనికుడైన వాడు మరి ధనికుడిగా గుర్తించడానికి కొన్ని ప్రత్యేక లక్షణాలు ఉంటాయి. అలాగే రోగిగా గుర్తించాలంటే కొన్ని లక్షణాలు ఉంటాయి. విద్వాంసుడిగా గుర్తించడానికి వాళ్ళకు కూడా కొన్ని స్పెషల్ లక్షణాలు ఉంటాయి. వాళ్ళ చేతిలో ఏవో వాయిద్యాలు ఉండొచ్చు. ఇలా మనకి వాళ్ళు తెలుస్తూ ఉంటారు చూస్తే. అలాగే విద్వాంసుడైన వాడు విద్వాంసుడిగా గుర్తింపబడాలంటే కొన్ని ప్రత్యేక లక్షణాలు ఉండాలి. అలాగే మరి దివ్యమైన ఈ భక్తి భావంలో నిమగ్నుడైన మహాత్ముడు తన వివిధ వ్యవహారాల్లో కొన్ని ప్రత్యేక లక్షణాలను కలిగి ఉంటాడు ఈ భక్తుడు. ఈ భక్తుడి యొక్క ఈ లక్షణాలు భగవద్గీత ద్వారా మనం తెలుసుకోవచ్చు అన్నమాట. భాషణం అనేది మనుషుడి యొక్క ముఖ్య లక్షణం. కాబట్టి కృష్ణ భక్తి భావంలో ఉన్నవాడు ఏ విధంగా భాషిస్తాడు అంటే ఏ రకంగా మాట్లాడతాడు. మళ్ళీ మనం ఇది 12వ అధ్యాయంలో శుద్ధ భక్తుల లక్షణాలు అని చూస్తాం. అక్కడ వివరంగా చెప్తారు భగవంతుడు. సెకండ్ చాప్టర్లో అన్ని పాయింట్స్ టచ్ చేస్తారు కానీ బ్రీఫ్గా చెప్తారనమాట. సో భక్తి యోగం కూడా చెప్పిన తర్వాత అడుగుతున్నాడు అందుకని ఈ భక్తుడు అనేవాడు ఎలా ఉంటాడు అని. అప్పుడు అర్జునుడు సో వాళ్ళు ఎలా మాట్లాడతారు ఏమిటి ఇవన్నీ కూడా ముఖ్యమైనవి. మూర్ఖుడు మాట్లాడినంత వరకు కూడా మూర్ఖుడుగా గుర్తింపబడ్డు. అంటే నోరు విప్పినంత వరకు మనకు మూర్ఖత్వం ఉన్నా మన మూర్ఖత్వం బయటపడదు. ఎంతో చక్కగా డ్రెస్ అవ్వచ్చు మూర్ఖుడు, కానీ మాట్లాడేసరికి మాట్లాడినంత వరకు మూర్ఖత్వం గుర్తింపబడదు. కానీ మాట్లాడడం ప్రారంభించిన వెంటనే మరి వాళ్ళ యొక్క మూర్ఖత్వం వెల్లడవుతూ ఉంటుంది. కాబట్టి భక్తి భావంలో ఉన్న మనిషి యొక్క ముఖ్య లక్షణం ఏమిటంటే ముందుగా కృష్ణుని గురించి, కృష్ణుడికి సంబంధించిన విషయాల గురించి మాత్రమే మాట్లాడతారు. క్రింద చెప్పినట్లు ఇతర లక్షణాలన్నీ కూడా అప్రయత్నంగా ఇలా వాళ్ళకి వస్తాయి. ఏంటంటే అలాంటి లక్షణాలను అలవాటు చేసుకున్నప్పుడు అనవసరపు మాటలు మాని మాట్లాడినా కూడా మనం భగవంతుని గురించి, ఆయనకు సంబంధించిన విషయాలను గురించి మాత్రమే మాట్లాడతారు. క్రింద చెప్పినట్లు ఇతర లక్షణాలు అప్రయత్నంగానే, అప్పుడు అలాంటి స్థితిలో ఉన్నప్పుడు ఆ భక్తి తత్వ లక్షణాలు అప్రయత్నంగానే వస్తాయి అంటున్నారు అని భాష్యంలో చెప్తున్నారు. అయితే ఇక్కడ శ్లోకంలో అర్జునుడు అడిగిన ప్రశ్న ఏమిటంటే ఈ సమాధి స్థితిలో ఉంటారు, ఈ రకమైన భక్తి యోగంతో అంటున్నారు, మరి సమత్వంతో శరణాగతత్వంతో మన విద్యుక్త ధర్మాన్ని నెరవేర్చి ఏదొచ్చినా ఆ ఫలితాలన్నీ కూడా శరణాగతత్వంతో మనం ఆసక్తిని వదిలి ప్రసాదంలాగా స్వీకరించటమే సమత్వంతో యోగం అంటున్నారు. ఇలాంటి సమాధిలో ఉన్న వాడి లక్షణాలు ఏమిటి, భక్తితో ఏదొచ్చినా భగవత్ ప్రసాదం అనుకునే వాళ్ళ లక్షణాలు ఏమిటి, అతడు ఏ విధంగా సంభాషిస్తాడు, అతని భాష ఏమిటి, అసలు ఎలా కూర్చుంటాడు, ఎలా నడుస్తాడు అని అంటున్నారన్నమాట. అడిగాడు కాబట్టి భగవంతుడు ఏం చెప్తున్నారంటే శ్రీ భగవానువాచ ప్రజహాతి యదా కామాన్ సర్వాన్ పార్థ మనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞస్తదోచ్యతే. సో ప్రజహాతి యదా అంటే
ప్రజహాతి ఎప్పుడైతే విడుస్తాడో ఏది కామాన్ కోరికను, ఇంద్రియ భోగ కోరికల్ని ఎప్పుడైతే వదిలిపెడతాడో, సర్వాన్ అన్ని రకాలైనటువంటివి, పార్థ మనోగతాన్ అంటే మానసిక కల్పనలే. ఈ కామాలు కోరికలు ఏమిటి? మనం ఏదో కోరిక అంటూ ఉంటాం. ఏమిటి? మన మనసు యొక్క కల్పితాలవి. ఏది ఆలోచన లేకపోతే మరి ఆసక్తే మనకి కోరికను కలిగిస్తుంది అని అటాచ్మెంట్ సంగత్సో శూపజాయతే అని మనం నెక్స్ట్ చాప్టర్ లో కూడా చూస్తాం. ఏది ఆసక్తి కలుగుతుంది, ఆసక్తితో సంగత్వం అటాచ్మెంట్ వస్తుంది, అటాచ్మెంట్ రాగానే కోరిక కలుగుతుంది. కోరిక కామాత్ క్రోధోభిజాయతే, కోరిక కలిగితే కోపం కలుగుతుంది. ఇలా మనకు ఒక చక్కటి లాజికల్ గా ఒకదాని తర్వాత ఒకటి ఎలా ఈ ఆసక్తి వల్ల మనం బ్యాడ్ మార్గంలోకి వెళ్తాము. కోపం కలిగితే మోహం వస్తుంది, మోహం వస్తే స్మృతి భ్రంశం జరుగుతుంది, స్మృతి భ్రంశం వస్తే బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే మనిషే నాశనం అవుతాడని చెప్తారు స్టెప్ బై స్టెప్ భగవంతుడు. కాబట్టి అన్నిటికంటే ముందు ఈ ఆసక్తి, దాని ద్వారా వచ్చేటటువంటి అటాచ్మెంట్, కోరిక, అవి అలా స్టార్ట్ అవుతుంది అనమాట అన్ని. కాబట్టి ఈ మనం కల్పించుకున్నదే ఈ కోరిక, ఇంద్రియ భోగ కోరికలు, మనోగత మానసిక కల్పనమైనటువంటి ఈ ఇంద్రియ భోగ కోరికలు అన్నీ కూడా ఎప్పుడైతే వదిలిపెడతాడో, ఆత్మన్యే అంటే ఆత్మని విశుద్ధమైన ఆత్మస్థితిలోనే ఏవ నిశ్చయంగా ఆత్మన విశుద్ధమైన మనస్సుతో తుష్ట తృప్తి చెందినవాడై స్థిత ప్రజ్ఞ దివ్య స్థితిలో ఉన్నవాడు తదా అప్పుడు ఉచ్యతే అంటే ఎప్పుడైతే ఈ కోరికలన్నిటినీ వదిలిపెట్టి ఈ విశుద్ధమైన ఆత్మ మీదే కాన్సన్ట్రేట్ చేసి ఎవరైతే ఆత్మతత్వంలోనే తృప్తి చెందుతారో, ఇక కోరికలతో తృప్తి కోసం ప్రాకులాడకుండా ఈ ఆత్మతత్వంలో తృప్తి చెందుతారో అప్పుడు అతడు స్థితప్రజ్ఞుడు. సో ఏమంటున్నారు ఫైనల్ గా మీనింగ్? మనిషి ఎప్పుడైతే మానసిక కల్పితాలైన సర్వకామాలను అంటే అన్ని కోరికలు, సో కోరికల్ని ఇక్కడ ముఖ్యమైన పాయింట్ ఈ మాట, మానసిక మనోగతాన్ మానసిక కల్పితాలు మన కోరికలన్నీ. మనం అక్కడ ఏదో నిజంగా అవసరం లేనిది అని కాదు, అన్నీ కూడా మన కోరిక అటాచ్మెంట్ని బట్టి. మనం తీవ్రమైన అటాచ్మెంట్ ఉంటే తీవ్ర కోరిక అనుకుంటాం, తీరకపోతే కష్టం అనుకుంటాము. అదే తక్కువ అటాచ్మెంట్ ఉంటే చిన్న కోరిక, అంతగా బాదర్ చేయదు. ఏదైనా మనం అనుకునే దానిని బట్టి ఉంటుంది. ఇదంతా మన మనస్సు మన బుద్ధికి పెట్టే ఆలోచనల్లో ఉంటుంది. కాబట్టి మానసిక కల్పితాలైన అన్ని కోరికలను వదిలించుకోవడంతో ఆ విధంగా శుద్ధపడ్డ మనస్సు, ఇక ఈ కోరికలు లేనప్పుడు ఏముంది, మనసు క్లీన్ గా హాయిగా ఉంటుంది. చిత్తశుద్ధి అంటారు. అన్నెసెసరీ థాట్స్ ఏమీ లేవు. అన్నెసెసరీ థాట్స్ అంటే మనమేమనుకుంటాము, ఏదో వాళ్ళ గురించి వీళ్ళ గురించి ఆలోచించకుండా మన గురించి అని అనుకుంటాం జనరల్ గా, అది మంచిదే. బట్ రియల్ చిత్తశుద్ధి అన్నెసెసరీ థాట్స్ అంటే ఎనీథింగ్ రిలేటెడ్ టు ది అటాచ్మెంట్ ఆఫ్ దిస్ మెటీరియల్ వరల్డ్, ఇవి కాదు మనకి అనే ఆ స్టేజ్. ఫైనల్ గా మనం ఆలోచించవలసింది, కాన్సన్ట్రేట్ చేయవలసింది మన లోపల ఉన్న ఆత్మతత్వం గురించి. దానికి ఏది అంటదు, సుఖ దుఃఖాలు అనేవి దానికి అతీతమైనది. కాబట్టి ఆ ఆత్మలో ఎప్పుడూ ఆనందం ఉంది, అసంతృప్తే లేదు, సచ్చిత్తానందం. మనం అంత ఆనందాన్ని మన ఆత్మలో పెట్టుకుని ఈ కోరికనే ముసుగు కప్పివేసింది కాబట్టి ఆత్మని భగవంతుడే చెప్తారు. తర్వాత మనం శ్లోకాస్లో చూస్తాం. ఆ కోరికనే ముసుగు కప్పివేయబట్టి ఇలా ఎప్పుడూ దుఃఖంతో ఉంటున్నాం. ఏదో కోరిక తీరలేదని ఎప్పుడూ ఆందోళన, ఎప్పుడూ వారి, ఎప్పుడు మనకి దుఃఖాలు ఉంటూ ఉంటాయి. సుఖం వచ్చిన క్షణికమే, ఆ సుఖం కోసం ప్రాకులాడుతూ ఉంటాం. ఎందుకంటే మన సహజ స్థితి సచ్చితానంద స్థితి కాబట్టి మనకు ఆ సహజ స్థితిలో ఉన్న ఆనందం కోసం మనం ప్రాకులాడుతాం. ఎందుకంటే అదే మన న్యాచురల్ స్టేట్ కాబట్టి మనం తెలియక ఆ సహజానందం మనలోనే ఉందని తెలియక మనం ఈ చుట్టూ ఉన్న ఈ మాయ నుంచి వెతుక్కుంటున్నాం ఆనందాన్ని. ఇది వస్తే ఆనందపడతాం, అదొస్తే సుఖపడతాం, ఇది వస్తే సంతోషపడతాం అనుకుంటున్నాం. కానీ నిజమైన సంతోషం ఆ ఆత్మతత్వంలోనే ఉన్నది. అది ఎప్పుడు అర్థమవుతుందంటే ఈ అటాచ్మెంట్స్ ని, ఈ సుఖాల మీద వ్యామోహాలని వదులుకున్నప్పుడు మనకి
ఏ దుఃఖం ఉండదు, సచ్చిత్తానంద తత్వమే ఉంటుంది. కాబట్టి ఎప్పుడైతే ఈ మనస్సు కల్పించిన కామాలు కోరికల్ని వదిలిపెడతామో, ఆ రకంగా మనస్సును శుద్ధి చేసుకుంటామో, ఎప్పుడైతే ఆత్మలోనే తృప్తి చెందుతామో అప్పుడు అతడు స్థితప్రజ్ఞుడని చెప్పబడతాడు అని చెప్పి చెప్తున్నారు. సో అది ఇక్కడ ఇంపార్టెంట్ పాయింట్ అన్నమాట. కాబట్టి మనిషి ఏంటంటే దివ్య స్థితిలో ఉన్న అలాంటి మనిషి తుచ్చమైన ఇంద్రియ కోరికలతో ఉండకుండా భగవంతుడి సేవ అనేది తన సహజ స్థితిలో సదా ఆనందమగ్నుడై ఉంటాడు అని చెప్పి చెప్తున్నారు. మనిషి మరి భక్తిలో నియుక్తుడైనప్పుడు ఇంద్రియ కోరికలన్నీ కూడా మనం ఎంతో గట్టి ప్రయత్నం చేయకుండా ఆటోమేటిక్ గానే అణుచుకోవచ్చు. ఆ భక్తిలో గనక మనల్ని మనం ఇన్వాల్వ్ చేసుకోగలిగితే, నిమగ్నం చేసుకోగలిగితే, అంటే భక్తి ఎలా కలుగుతుంది అంటే భగవంతుడి పట్ల ఇంట్రెస్ట్, ఆ ప్రేమ, ఆ గౌరవం ఎలా కలుగుతుంది అంటే శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. ఇవన్నీ నవవిధ భక్తి మార్గాలు. సో వీటిల్లో మనం ఏ ఒక్కదాన్ని పట్టుకున్నా, ఎస్పెషలీ మరి కలియుగంలో మరి నామస్మరణే దారి అని చెప్తున్నారు. కాబట్టి మనం భగవన్నామాన్ని మనసులో ఏ పని చేస్తున్నా కూడా భగవంతుడి మీద ఆ దృష్టిని ఉంచుతూ ఆ రకమైన సాధనలో మరి మనం భక్తిని పెంచుకోగలిగినప్పుడు, భక్తి అనేది ఎప్పుడైతే నిజమైన భక్తి పెరుగుతూ ఉంటుందో ఈ అన్నెసెసరీ కోరికలు ఆటోమేటిక్ గానే తగ్గుతూ వస్తాయి అని చెప్పి ఆ సహజ స్థితిలోనే వాళ్ళ ఆనందాన్ని పొందుతారు. ఈ కోరికల కోసం వాళ్ళు ప్రాకులాడరు. దుఃఖేష్వనుద్విగ్నమానా సుఖేషు విగత స్పృహ వీతరాగ భయ క్రోధా స్థితధీర్మునిరుచ్యతే. దుఃఖేషు 3 రకాల దుఃఖాల్లోనూ అనుద్విగమన అంటే అనుద్వేగం లేనివాడు, కలత పొందని మనస్సున్నవాడు. సుఖేషు సుఖంలోను, విగత స్పృహ కోరిక లేనివాడు, వీత లేనివాడు, రాగ ఆసక్తియు, భయము, క్రోధ కోపము లేనివాడు, స్థితది ఇలా స్థిరమైన మనస్సు గలవాడు ముని అని ఉచ్యతే చెప్పబడును. సో ఈ రకమైన 3 రకాల తాపాల్లోనూ చెలింపని మనస్సున్నవాడు, మరి సుఖం కలిగినప్పుడు ఉప్పొంగని వాడు. మనకు సుఖంగా రాగానే మరి చాలా ఇదైపోతూ ఉంటాం, మరి ఉప్పొంగిపోతూ ఉంటాం. అలా ఉప్పొంగకుండా రాగ భయం క్రోధాల నుంచి దూరం అయిన వాడు, అంటే అవి వదిలిపెట్టినవాడు, అటాచ్మెంట్ ని, భయాన్ని, కోపాన్ని వదిలిపెట్టినవాడు. భయాన్ని వదిలిపెట్టడం ఏమిటని డౌట్ వస్తే, ఇక్కడ భయం ఎప్పుడు ఉండదు, భగవంతుడే అన్నీ చూసుకుంటాడు. ఆయన ఏది చూసినా ఏది చేసినా నాకు ఓకేనే, ప్రసాదమే అనుకున్నప్పుడు ఇంక భయం ఏముంది, యాంగ్జైటీ ఉంది. యాంగ్జైటీ భయం ఎప్పుడు కలుగుతుంది, మనం అనుకున్నది అనుకున్నట్లుగా జరగదేమో అనుకున్నప్పుడే యాంగ్జైటీ వస్తుంది, భయం వస్తుంది. కాబట్టి అది అన్ని భగవంతుడికి వదిలేము. ఆయన ఏది చేసినా ఆయనే చూసుకుంటారు, మన సుఖపెడతారు అనుకోవడం కూడా కాదు. భగవంతుడు చూస్తారు, ఆయన ఏది ఇచ్చినా మనకు ఓకేనే అనుకున్నామంటే ఇంక భయం ఏముంది, ఏది జరిగినా ఇది భగవంతుడి నిర్ణయం అని. అది ఇక్కడ అలాంటి భయాల నుంచి బయటపడ్డవాడు, క్రోధం నుంచి బయటపడ్డవాడు. క్రోధం కూడా ఎందుకు వస్తుంది, కోరిక తీరకపోతే క్రోధం వస్తుంది, మనం అనుకున్నది అనుకున్నట్లు జరగకపోతే కోపం వస్తుంది. సో అది లేనప్పుడు, నీకు ఆ రాగము అటాచ్మెంట్ లేనప్పుడు ఇంక కోపానికి అవకాశం ఏముంది, భయానికి అవకాశం ఏముంది. కాబట్టి ఆ అటాచ్మెంట్, భయక్రోధాల నుంచి బయటపడ్డవాడైన మనిషి స్థిరమైన మనస్సు గల ముని అని చెప్పొచ్చు. అంతే కదా, మరి ఏ అరణ్యానికి వెళ్ళి తపస్సు చేయక్కర్లా. ఇలా మనం మన ఫీలింగ్స్ ని, మన కోరికల్ని కంట్రోల్ చేసుకుని ఇలా బ్యాలెన్స్డ్ గా ఉన్నప్పుడు వాళ్ళే ముని అని చెప్పొచ్చు అంటున్నారు అన్నమాట. సో ఒక స్థిర నిర్ణయానికి రాకుండా మానసిక కల్పనలన్నిటితో రకరకాలుగా ఆలోచించే పలు రీతుల మననము కావించు వాడినియే ముని అంటే. ప్రతి మునికి కూడా ఒక ప్రత్యేక దృక్కోణం ఉంటుంది. ముని అయిన వాడు ఇతర మునులకు భిన్నుడు కానిచ్చే ముని అని పిలవడానికి అర్హుడు కాడు. నచాసా ఋషి యస్య మతం న భిన్నం, మహాభారతంలో చెప్పారు వనపర్వంలో అట.
ఏమని కృష్ణ భగవాను ఇక్కడ చెప్పిన స్థితధీర్ముని సామాన్య మునులకు అన్యమైన వాడు. సామాన్య మునుల కంటే ఇతను డిఫరెంట్ అన్నమాట. ఎందుకు? అతడు అలాంటి స్థితిలో నిమగ్నమై ఉన్నాడు. సో అన్ని కూడా అన్ని మనోకల్పిత భావాల్ని వదిలిపెట్టి ఉన్నాడు కాబట్టి అతడు స్థితధీర్ముని అని భక్తి భావంలో ఉంటాడు. అతడు ప్రశాంత నిశ్శేష మనోరథాంతరుడు అని స్తోత్ర రత్నంలో కూడా అతన్ని పిలిచారనమాట. ఇలాంటి వాళ్ళను అంటే అతను సర్వవిధ మానసిక కల్పనా భావాలను పక్కన పెట్టి వాటికి అతీతంగా వెళ్ళగలిగి శ్రీకృష్ణుడే సర్వస్వం అనే నిర్ణయానికి వచ్చినవాడు. వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ అని మనం చూస్తాం 7.19 శ్లోక భగవద్గీతలో. అతడే ఆత్మలో స్థితిని కలిగినట్టి ముని. అలాంటి కృష్ణ భక్తి పరాయణుడైన ముని త్రివిధ తాపాల తాకిడిచే ఎట్టి కలతను పొందడు అని చెప్తున్నారు. అది గతంలో. సో ఓవరాల్ గా ఏమిటి అంటే ప్రయత్నాలు విఫలమైనా కూడా అతనికి క్రోధం రాదంటున్నారు. ఎందుకు? ఆ భక్తి భావంలో భగవంతుడి సేవకే అర్పించి ఉన్నందున అలాంటి ఆసక్తి అనాసక్తులకు అతీతుడై ఉంటాడు. కాబట్టి ఏ ప్రయత్నం ఒకవేళ చేస్తాడు, విఫలమైనా అతడు క్రోధం పొందడు. అంటే కృష్ణ భక్తి పరాయణుడు జయాపజయాలు రెండింటిలోనూ ధీరుడై స్థిర నిశ్చయంతోనే ఉంటాడు. జయం వచ్చినా ఒకలాగే ఉంటాడు, అపజయం వచ్చినా ఒకలాగే ఉంటాడు ఆ భక్తుడు అని చెప్తున్నారు. సో శ్లోకం మీనింగ్ ఇంకొకసారి చూస్తే 3 రకాల తాపాల్లోనూ చలించని మనస్సున్నవాడు, సుఖం కలిగినప్పుడు ఉప్పొంగని వాడు, రాగ భయ క్రోధాల నుంచి బయటపడ్డవాడు, అటువంటి మనిషి స్థిరమైన మనస్సు గల ముని అని చెప్పబడతాడు అంటున్నారు. సో ఇక్కడితో ఈరోజు ఆపుదాము. మళ్ళీ తర్వాత 57th శ్లోక నుంచి నెక్స్ట్ వీక్ కంప్లీట్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో మరి ఇక ఇంతవరకు క్లారిటీగానే ఉంది అనుకుంటే మరి